బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఏం చూసాం ఇప్పటి వరకు? అర్జునుడు అడిగిన 6 ప్రశ్నలు, 6 ప్రశ్నలు. క్షేత్రము, క్షేత్రజ్ఞుడు, ప్రకృతి, పురుషుడు, జ్ఞానము, జ్ఞేయము. సో దానికి ఆన్సర్స్ ఏంటంటే, ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే పరమాత్మ, క్షేత్రం అంటే శరీరం, క్షేత్రజ్ఞుడు అంటే శరీరాన్ని తెలిసిన ఆత్మ పరమాత్మలు, జ్ఞానం అంటే క్షేత్రము మరియు క్షేత్రజ్ఞుని అవగాహన చేసుకునే జ్ఞానం, జ్ఞేయం అంటే పరమాత్మ. తర్వాత ఏమిటి ఈ క్షేత్రంలో ఉన్న విషయాలు అంటే, పంచమహాభూతాలు, ఇంద్రియ గ్రాహ్య విషయాలు, శబ్ద రూప స్పర్శ రసగంధాలు, సూక్ష్మాంశాలైన మనసు, బుద్ధి, అహంకారము, జ్ఞానేంద్రియాల 5, కర్మేంద్రియాల 5 అని చూసాం. సో ఈ స్లైడ్ కూడా చూసాము, ఇది ఇంపార్టెంట్ స్లైడ్. సో పంచభూతాలు, మరి జ్ఞానేంద్రియాల 5, కర్మేంద్రియాల 5, తర్వాత ఇంద్రియాలు గ్రహించే స్వీకరించే విషయాలు 5, అవి శబ్ద రూప స్పర్శ రస గంధ. దెన్ ఇవన్నీ కూడా స్థూల శరీరం, గ్రోస్ బాడీలోకి వస్తాయి. తర్వాత మనసు, బుద్ధి, అహంకారం, ఇవి సూక్ష్మ శరీరం, కనిపించకుండా ఉండే శరీరం కాబట్టి సూక్ష్మ శరీరం, ఇంగ్లీష్లో సటిల్ బాడీ. సో 24వది అన్మానిఫెస్టెడ్ అంటే అవ్యక్తము, అంటే ఈ త్రిగుణాలతో మనము అలవర్చుకున్న స్వభావం, సత్వరజస్తమో గుణాలతో కూడుకున్నటువంటి మన స్వభావం. ఇకపోతే జ్ఞానం అంటే ఏంటి అన్నది చూసాము ఇంకా లేదా? సో 16 శ్లోకాలు బయట లోపల కూడా భగవంతుడు, కదిలే వాటిలో కదలని వాటిలో అంతట్లో కూడా భగవంతుడు ఉన్నాడు అని చెప్పి చూసాం. మనం ఎక్కడి వరకు చూసామంటే 17th శ్లోక వరకు చూసాం. 18th చూద్దాము. సో బయట లోపల అంతా కూడా భగవంతుడు ఉన్నాడు, కదిలే వాటిలో కదలని వాటిలో. అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూతభర్తృ చ తజ్ఞేయం గ్రసిష్ఠు ప్రభవిష్ఠు చ. సో భగవంతుడు జీవుల యందు విభజించినట్లు కనిపించినా కూడా అతడు ఎప్పుడు విభజింపబడకుండా ఏకమయ్యే ఉంటాడు. అంటే అలా అందరిలో ఉన్నాడు కాబట్టి పార్ట్ అనుకుంటున్నాము, కానీ ఆయన ప్రతి వాళ్ళలో ఫుల్లుగానే ఉన్నారు. సర్వజీవులను పోషించేవాడైనా, సర్వాన్ని కబళించేది, వృద్ధి చెందేది అన్నీ ఆయనే. సో పెంచేది ఆయనే, పుట్టించేది ఆయనే, పోషించేది ఆయనే, మరి మళ్ళీ కబళించేది కూడా ఆయనే అని అర్థం చేసుకోవాలి అని చెప్పి చెప్తున్నారు. జ్యోతిషామపి తజ్జ్యోతిస్తమసః పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. సో తేజోపూర్ణాలైన ఈ సమస్తంలో కూడా తేజకారణుడు ఎవరు? ఏదైనా వెలుగొందేది ఉంది అంటే ఈ ప్రపంచంలో దానిని తేజోమయం చేసేది భగవంతుడే. భౌతికత్వం అనే ఈ అంధకారానికి ఆయన అతీతుడు, అవ్యక్తుడు. జ్ఞానము, జ్ఞాన విషయమైన జ్ఞేయము, జ్ఞాన గమ్యము కూడా ఆయనే. ఎల్లరి హృదయాల్లో స్థితుడై ఉన్నాడు అని చెప్పి చెప్తున్నారు. సో
इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ క్షేత్రం గురించి ఈ రకంగా నీకు జ్ఞానము, క్షేత్రము, జ్ఞేయము ఇవన్నీ కూడా నీకు కంప్లీట్ గా చెప్పేశాను. నా భక్తులే దీనిని అర్థం చేసుకుని నన్ను పొందగలరు, పూర్తిగా అర్థం చేసుకుని నన్ను పొందగలరు. ఇది మనం నిన్న ఇక్కడి వరకు చూసాం. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. సో ఈ జీవులు భౌతిక ప్రకృతి రెండు కూడా అనాది, అంటే ఎప్పటి నుంచో ఉన్నాయి, ఇవి బిగినింగ్ లేదు వీటికి. వాటిలో పరివర్తనలు, భౌతిక గుణాలు ఇవన్నీ కూడా భౌతిక ప్రకృతి నుంచే ఉద్భవించాయి. సో ప్రకృతి, జీవాత్మ రెండు నిత్యమైనవి, ఈ సృష్టికి పూర్వం నుంచి ఉన్నాయి అని చెప్తున్నారు. సో భౌతిక ప్రకృతి ఏమో భగవంతుడి శక్తి నుంచి ఉద్భవించింది, జీవులు కూడా ఆ రకంగా భగవంతుడి శక్తి నుంచే ఉద్భవించారు. అయితే ఈ ఉన్నత శక్తికి సంబంధించిన వారై ఉన్నారు వాళ్ళు. అలాంటి జీవులు మరియు ప్రకృతి ఈ జగత్తు యొక్క సృష్టికి పూర్వమే స్థితిని కలిగి ఉన్నారు అని మళ్ళీ ఇక్కడ భాషలో కూడా చెబుతున్నారు. కార్యకారణ కర్తృత్వే హేతు ప్రకృతి ఉచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సో కార్యము, భౌతిక కారణాలన్నిటికీ ప్రకృతి హేతు, కారణం. జగత్తంతటికి పలు సుఖానుభవాలు, సుఖము దుఃఖము అనే అనుభవాలకి జీవుడు కారణం. సో భౌతిక ప్రకృతిలో ఉన్న జీవాత్మ ప్రకృతి త్రిగుణాలు అనుభవిస్తూ మార్గాన్ని అనుసరిస్తాడు, ఇది చూసాము. సో ఈ భౌతిక ప్రకృతిలో జరిగే వాటన్నిటికీ ప్రకృతి కారణం, అంటే చేంజెస్, ప్రకృతిలో వచ్చే మార్పులకు, వాటికు అలాంటి వాటికి ప్రకృతి కారణం. అయితే ఈ ప్రపంచంలో సుఖ దుఃఖాలను అనుభూతి చెందటంలో జీవాత్మే బాధ్యుడు. సుఖ దుఃఖాలు మరి మన రాగద్వేషాలను బట్టి మనం అనుభవిస్తున్నాం, కాబట్టి సుఖం దుఃఖం అని మనం అనుకుంటున్నాం అంటే మన ఫీలింగ్స్ ని బట్టే మనకు ఆ భావాలు కలుగుతున్నాయి. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదసత్యోని జన్మసు. సో భౌతిక ప్రకృతిలో ఈ త్రిగుణాలను అనుభవిస్తూ జీవుడు ఈ రకంగా జీవనాన్ని సాగిస్తాడు. ప్రకృతితో అతనికి గల సంగత్వమే దీనికి కారణం. ఈ విధంగా అతడు ఉత్తమ అధమ జన్మలను పొందుతూ ఉంటాడు. సో మరి అంతే కదా, త్రిగుణాలు అనుభవిస్తూ మనం జీవనం సాగిస్తున్నాము. మరి మనం ఈ ప్రకృతితో అటాచ్మెంట్ పెట్టుకోవడం వల్లే మనకి ఈ ఫీలింగ్స్ అన్ని కలుగుతున్నాయి. ఈ రకంగా ఆ ఫీలింగ్స్ తో మనం అధమ జన్మ గాని ఉత్తమ జన్మని గాని పొందుతున్నాం. ఉపద్రష్టానుమంతా చ భర్తా భోక్తా మహేశ్వరః పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరః. సో అయినా కూడా ఈ దేహంలో దివ్య ప్రభు, దివ్య యజమాని, పర్యవేక్షకుడు, అంగీకరించేవాడు, పరమాత్మగా తెలియబడేవాడు అయిన దివ్య భోక్త ఇంకొకడు ఉన్నాడు అని చెప్తున్నారనమాట. అంటే మరి దేహంలో ఉన్నది ఆత్మే కాదు పరమాత్మ అని చెప్పుకున్నాం కదా, ఆ విషయాన్ని ఇక్కడ చెప్తున్నారు. జీవాత్మతో కూడి ఉండే పరమాత్ముడు దేవదేవుడైన శ్రీకృష్ణుడు ప్రార్థించమని ఇక్కడ పేర్కొనబడినది. అతడు సదా జీవాత్మకు భిన్నుడు కాబట్టే పర అంటే దివ్యుడు అని తెలియబడ్డాడు. మరి ఎందుకు జీవాత్మేమో కర్మక్షేత్ర కర్మలు అనుభవిస్తుంటే పరమాత్మ మాత్రం భోక్తగా లేక కర్మలయందు వర్తించేవాడిగా కాకుండా సాక్షిగా, ఉపద్రష్టగా, హనుమంతగా, దివ్య భోక్తగా వర్తిస్తాడు. కనుకనే ఆయన్ని పరమాత్మ అని పిలుస్తున్నారు. ఆయన సదా దివ్యుడు అని చెప్తున్నారు.
పరమాత్మ సర్వత్రా పాణిపాదాలతో ఉంటారు, కానీ జీవాత్మ అట్లా సర్వత్రా పాణిపాదాలతో ఉండడు. అది కొన్ని డిఫరెన్సెస్ చెప్తున్నారన్నమాట. అందుకే జీవాత్మను పోషింపబడేవాడని, పరమాత్మను భోక్త పోషించేవాడు అని తెలియజేస్తున్నారు. ఆయన మరి అందరి జీవుల్లోనూ మిత్రుడి రూపంలో నిలిచి ఉన్నారు. సో భగవంతుడు అందరిలోనూ నిత్యాంశగా ఉండి అందరితోనూ సన్నిహిత మైత్రి సంబంధాన్ని కలిగి ఉన్నారు. కాకపోతే ఏంటంటే మనిషికి, జీవాత్మకు ప్రకృతిపై ఆధిపత్యం సాగించడానికి స్వతంత్రంగా వర్తించే స్వభావం ఉన్నది మనందరికీ కూడా. ఏది భగవంతుణ్ణి, ఆయన ఆజ్ఞను పట్టించుకోకుండా మనం ఏదో ఇండిపెండెంట్ గా వ్యవహరిస్తూ ఉంటాం. అయితే ఈ స్వభావం ఉన్నందువల్లనే భగవంతుడు తటస్థ శక్తిగా ఆయన మిగిలిపోయాడు. అంటే మనం కోరుకుంటే మన భౌతిక శక్తిలో గాని, ఆధ్యాత్మిక శక్తిలో గాని సామర్థ్యాన్ని తెచ్చుకోవచ్చు. అయితే అతడు ఈ భౌతిక శక్తితో మనం బద్ధులమై ఉన్నంత కాలం ఆధ్యాత్మిక శక్తి వైపు మరల్చటానికి మనకి అవకాశం ఉండదు. కానీ భగవంతుడు మన దగ్గరే, మన మిత్రుడిగా మన దగ్గరలో ఉంటారు. ఎందుకు? మనల్ని ఆధ్యాత్మిక మార్గం వైపు మలిచే స్థితి వచ్చేంత వరకు ఆయన వెయిట్ చేస్తూ ఉంటారు. భగవంతుడు అతని ఆధ్యాత్మిక శక్తి దగ్గరికి తీసుకోవాలనే నిత్య ఆకాంక్ష అయి ఉంటుంది. కానీ తనకున్న కొంచెం స్వాతంత్రం కారణంగా జీవుడు ఆ శక్తి యొక్క సాన్నిధ్యాన్ని సదా త్రోసిపుచ్చుతూ ఉంటాడు. కొంచెం స్వాతంత్రం ఉందిగా మనకి, ఏ దారైనా సెలెక్ట్ చేసుకోవచ్చు, మంచి దారైనా చెడు దారైనా. ఆ స్వాతంత్రంతో మనం భగవంతుడి దగ్గరలో ఉన్నా కూడా దాన్ని చూసుకోవడం లేదనమాట మనం. కాబట్టి ఆ స్వాతంత్రాన్ని దుర్వినియోగం చేస్తమే కాకుండా ఈ బద్ధ జీవితంలో ఈ భౌతిక సంఘర్షణానికి కారకులం అవుతున్నాము అని చెప్తున్నారు. కాబట్టి భగవంతుడు ఎప్పుడు కూడా బయట నుంచి లోపల నుంచి కూడా జ్ఞానోపదేశం చేస్తూనే ఉంటారు. భగవద్గీతలో చెప్పినట్లు ఆ భగవంతుడు బాహ్యంగా ఉపదేశాలు ఇవ్వటమే కాకుండా భౌతిక క్షేత్రాల్లో చేయబడే కర్మలు నిత్యానందానికి దోహదాలు కావు జీవుడికి అని చెప్పి మనకెప్పుడు చెప్తూనే ఉంటారు. బయట మీరు చేసే ఈ యాక్షన్స్ అన్నీ మీకు ఎప్పటికీ పర్మనెంట్ బెనిఫిట్స్ కలిగించేవి కావు. ఏదో ఈ భౌతిక ప్రపంచానికి సంబంధించినంత వరకే మీకు అవి బెనిఫిషియల్ అని చెప్తూనే ఉంటారు. కాబట్టి సర్వాన్ని త్యజించి శ్రద్ధను నా వైపుకు మరలించండి. అప్పుడు నువ్వు సౌఖ్యవంతుడు అవుతావు అని భగవంతుడు అంటున్నారు. ఈ రకంగా పరమాత్మ యందు, దేవదేవుని యందు శ్రద్ధను కలిగిన జ్ఞానవంతుడు ఆనందపూర్ణాన్ని నిత్యము అయినటువంటి జ్ఞానమయ జీవనం వైపు పురోగమిస్తాడు అని చెప్తున్నారు. ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణైః సహ సర్వథా వర్తమానోపి నస భూయోభిజాయతే. సో భౌతిక ప్రకృతి, జీవుడు, త్రిగుణాల అంతఃప్రక్రియకు సంబంధించిన ఈ తత్వాన్ని అర్థం చేసుకున్నవాడు నిశ్చయంగా మోక్షాన్ని సంపాదించగలడు. అతడు వర్తమాన స్థితి ఎలా ఉన్నా సరే అతను మళ్ళీ జన్మించడు. ప్రస్తుత పరిస్థితి ఎట్లా ఉన్నా అతను జన్మించడు. మళ్ళీ జనన మరణ చక్రం నుంచి విముక్తి చెందుతాడు. ఎలాంటి వాడు? భౌతిక ప్రకృతి, ఈ జీవుడు, ఈ త్రిగుణాలు, ఇవన్నీ, ఈ తత్వాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు అని చెప్తున్నారు. అర్థం చేసుకోవడం అంటే ఇలా చదువు అర్థం చేసుకోవడం కాదు, దాన్ని మనం ఫాలో అవ్వటం. ఇది టెంపరరీ ఈ ప్రకృతి, మనం ఇక్కడ టెంపరరీగా ఉన్నాము, ఈ త్రిగుణాల వల్ల ఈ ఫీలింగ్స్ అన్ని అనుభవిస్తున్నాము, అసలైన ఆనందం దీనికి అతీతం అని అర్థం చేసుకున్న వాళ్ళు నిశ్చయంగా మోక్షాన్ని పొందుతారు. జ్ఞానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మనా అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. సో పరమాత్మని కొందరు ధ్యానం చేస్తారు, ఇంకొందరు జ్ఞానాభ్యాసం చేస్తారు, ఇంకా కొందరు నిష్కామ కర్మ చేత దర్శిస్తారు. ఇది మనం చూసాం. అంటే కర్మయోగం ద్వారా, ధ్యాన యోగం ద్వారా, అంటే అష్టాంగ యోగం ద్వారా, జ్ఞానయోగం ద్వారా. జ్ఞానం చూసాం, ఇదే జ్ఞానయోగం.
ఇదంతా అర్థం చేసుకుని తద్వారా మోక్షానికి ప్రయత్నించడం. సో ఎవరికి వాళ్ళు వాళ్ళ వీలైన మార్గంలో భగవంతుణ్ణి దర్శిస్తారు. అన్యే త్వేవమజానంతా శ్రుత్వాన్యేభ్య ఉపాసతే తేపి చాతితరన్ మృత్యుం శృతి పరాయణాః. సో ఇంకా కొంతమంది ఆధ్యాత్మిక జ్ఞానంతో వాళ్ళకి ఏ పరిచయం లేకపోయినప్పటికీ ఇతరుల నుంచి పరమ పురుషుని గురించి వింటారు, శ్రవణం చేసి ఆయన అలా పూజించటం ప్రారంభిస్తారు. ప్రామాణికుల నుంచి శ్రవణం చేసే మెంటాలిటీ ఉన్నవాళ్ళు కాబట్టి వాళ్ళు కూడా జనన మరణం నుంచి తరింపగలరు అని చెప్తున్నారు. సో వాళ్ళకి ఆధ్యాత్మిక జ్ఞానం లేకపోయినా వేరే వాళ్ళు ఎవరైనా వాళ్ళకి చెప్తే విని ఆ రకంగా పూజించటం భగవంతుని ప్రారంభిస్తారు. సో ఒకళ్ళ దగ్గర నుంచి నేర్చుకునే స్వభావం ఉన్నవాళ్ళు కాబట్టి వాళ్ళు కూడా ఈ జనన మరణ మార్గం నుంచి తరించగలరు అని. అందుకనే మరి మనం ఈ భగవద్గీత వినడం కానీ భాగవతం వినడం కానీ ఈ రకంగా విని తరించే మార్గం ఉన్నది. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. సో భరతవంశ శ్రేష్ఠుడ, స్థితిని కలిగి ఉన్నట్టు స్థావజంగాలలో నువ్వు చూసేది ఏదైనా సరే క్షేత్రజ్ఞుల కలయికేనని తెలుసుకో. సో స్థితి కలిగి ఉన్నటువంటి ఏంటి, ఈ ప్రకృతి మనం ఏది చూస్తున్నా ఏదైనా ఇప్పుడు ఉంది అంటే ఇట్స్ ఇన్ ఎగ్జిస్టెన్స్ లో ఉంది అంటే అది స్థావర జంగాలు అంటే కదలింది ఏదైనా సరే. నువ్వు ఏదైనా చూస్తున్నావు, ఇక్కడ ఉంది, కదలనిదైనా చెట్టు అయినా కదిలే మనిషి అయినా జంతువు అయినా ఇక్కడ ఉంది అంటే అది క్షేత్రజ్ఞుల కలయికయే అని చెప్తున్నారు. సో క్షేత్రము అంటే పైకి ఒక ఆకారం బాడీ ఉండాలి, లోపల క్షేత్రజ్ఞుడైన భగవంతుడు ఉండాలి. సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వినశ్యంతం యః పశ్యతి స పశ్యతి. సో సర్వదేహాల్లోనూ ఆత్మతో కూడి ఉన్న పరమాత్మని ఎవరైతే చూస్తారో వాళ్ళు నాశవంతమైన దేహంలో నుంచి ఆత్మ పరమాత్మ ఇద్దరిని కూడా ఎన్నడూ నశింపని వారుగా తెలుసుకోగలిగిన వాడు యథార్థ దృష్టిని కలిగిన వాడు. సో ఇక్కడ ముందు శ్లోకంలో ఏం చెప్పారు, సమస్తం నువ్వు ఇక్కడ చూసే సమస్త చరాచర ప్రాణులు కూడా క్షేత్రజ్ఞుల కలయికే. అందుకే ఇక్కడ అని తెలుసుకోవాలి. మనం మామూలుగా ఏదో చూస్తూ ఉంటాం, ఇంత ఆలోచించాం లోపల భగవంతుడు ఉన్నాడా, ఈ శరీరం పంచభూతాలు ఇది తాత్కాలికం ఇవన్నీ ఆలోచించాం. ఏవో ఫీలింగ్స్ లో పడిపోయి భౌతికత్వంలో ఈ సత్వరజస్తమ గుణాలతో వేరే ఆలోచనల్లో ఉంటాం ఎప్పుడు. ఇక్కడ ఈ మెకానిక్ ఉన్నాడంటే అతనికి విషయం అంతా తెలుసు, పైన ఆకారం చూడడు, లోపలి మెషిన్ ఎలా పనిచేస్తుందో అర్థం చేసుకుంటాడు. అలాగే జ్ఞాని కూడా ఈ పై శరీరం పట్ల కాకుండా ఈ తత్వం ఏమిటి, అంతర్గతంగా ఉన్న ఆత్మతత్వం ఏమిటో తెలుసుకోవడానికి ప్రయత్నిస్తాడు అని చూపిస్తున్నారు. అలాగే మరి ఎవరైతే సర్వత్రా కూడా ఈశ్వరుడు సమంగా అందరిలోనూ ఉన్నాడు అని తెలుసుకుంటారో వాళ్ళు ఆత్మ ఎప్పుడు కూడా దిగజార్చుకోరు. ఆత్మను దిగజార్చటం అంటే ఏంటి, వాళ్ళు ఎప్పుడు కూడా చెడు మార్గంలోకి వెళ్ళరు అనే కాకుండా వాళ్ళు ఎప్పుడు ఈ జనన మరణ చక్రంలో చిక్కుకోరు, ఇంకా క్రింది లోకాలకు వెళ్ళరు. వాళ్ళు ఉన్నత స్థితికి మోక్షానికి అర్హత సంపాదించుకుంటారు, పరమపదాన్ని చేరుకుంటారు. ఎవరైతే పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు. దానికి ముందు శ్లోకంలో ఇది చెప్తున్నారు, ఎవరు అన్ని దేహాల్లో ఆత్మతో సహా ఉన్న పరమాత్మను చూసేవాడు ఈ నాశనమయ్యే దేహంలో, ఈ టెంపరీ బాడీలో ఆత్మ పరమాత్మలు ఇద్దరు కూడా నశింపని వారు అని తెలుసుకోగలిగిన వాడు నిజమైన యథార్థ దృష్టి ఉన్నవాడు. అలాగే అందరిలోనూ పరమాత్మను సమంగా చూడగలిగిన వాడు తన మనస్సుతో తనను హీనపరచుకోడు.
ఆ రకంగా అతను పరమగతిని పొందుతాడు. అంటే మనస్సులో అతనికి వేరే నీచ అపరిశుద్ధ ఆలోచనలు ఉండవు. ప్రకృత్యైవ చ కర్మాణి క్రియమాణాని సర్వశః యః పశ్యతి తదాత్మానం అకర్తారం సపశ్యతి. సో ఈ భౌతిక ప్రకృతితో మరి సృష్టించబడింది కదా మన దేహం. ఈ దేహంతో మరి పనులన్నీ చేసుకుంటున్నాము. కాబట్టి ఈ అన్ని పనులు దేహమే చేస్తుంది, మన శరీరం చేస్తుంది, నేను కాదు. నేను అంటే ఆత్మ ఆ కర్తయే అని ఎవరైతే చూడగలుగుతాడో వాడు నిజమైన యథార్థ దృష్టి ఉన్నవాడు. మనం ఏమనుకుంటున్నాం, నేనే ఈ పని చేస్తున్నాను, నేనే ఆ పని చేస్తున్నాను అనుకుంటా. ఆ నేను అనబడే ఆత్మకు అసలు అది సాక్షిభూతం, దానికి దేంతో సంబంధం లేదు, భగవతత్వం ఉన్నది దానికి. అందుకని దానికి ఏ ఇష్టాలు ఏవీ లేవు. మన ఇవన్నీ కూడా మనసు, బుద్ధి, అహంకారం అనే సూక్ష్మ శరీరంతో మనం ఇది సత్వరజస్తమో గుణాలతో అలవర్చుకున్న స్వభావంతో మనం ఈ దేహంతో చేసే ఈ కర్మలని నేను చేస్తున్నాను అనుకుంటున్నాం. కానీ ఇవన్నీ కూడా దేహం చేస్తోంది, నేను కాదు అని ఎవరైతే ఎక్స్పీరియన్స్ తో గ్రహించగలుగుతారో వాళ్ళు అకర్త, నిజమైన యథార్థ దృష్టి ఉన్నవాళ్ళు. యదా భూత పృథగ్భావం ఏకస్థమను పశ్యతి తత ఏవ చ విస్తారం బ్రహ్మ సంపద్యతే తదా. బుద్ధిమంతుడైన వాడు భిన్న దేహాల కారణంగా భిన్న వ్యక్తిత్వాలను దర్శించటాన్ని విరమించి జీవులు ఏ రకంగా సర్వత్రా విస్తరించో చూస్తే బ్రహ్మభావాన్ని పొందుతారు. సో బుద్ధిమంతుడైన వాడు అన్ని దేహాల కారణంగా మరి భిన్న వ్యక్తిత్వాలను దర్శించటాన్ని విరమించి ఎప్పుడైతే జీవులు సర్వత్రా విస్తరించారో అని చూస్తాడో అతను బ్రహ్మ. అంటే ఇక్కడ అర్థం ఏంటి అంటే రకరకాల శరీరాలు, ఆకారాలు మనకు కనపడుతూ ఉంటాయి. మరి నిత్యం అందరూ ఒకే రకంగా కనపడరు. కానీ ఇది వీరంతా వేరు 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 అనే భావాన్ని వదులుకొని ఇది సమస్తము కూడా భగవంతుడు సర్వత్రా వ్యాపించి ఇలా అన్ని రూపాల్లోనూ ఆయనే ఉన్నది అని ఎవరైతే చూస్తారో, చూడగలుగుతారో అలా వాళ్ళు బ్రహ్మభావాన్ని పొందుతారు అని చెప్తున్నారు అన్నమాట. సో ఈ వాస్తవంగా ఈ దేహాలన్నీ ఆత్మకు సంబంధించినవి కావు అని ఎవరైతే తెలుసుకోగలుగుతారో ఆ మనిషి నిజమైన దృష్టి ఉన్నవాడు అని చెప్తున్నారు. కొందరు దేవతలుగా మానవ రూపంలోను, కొందరు కుక్కల్లాగాను, పందులలాగాను కనిపించొచ్చు. కానీ ఇది భౌతికమే, నిజమైన వాస్తవ దృష్టి కాదు. ఈ భేదభావానికి జీవితంలో మన యొక్క భౌతిక భావనే కారణము అని చెప్తున్నారు. కానీ నిజానికి దేహం పోయిన తర్వాత మిగిలేది ఆత్మే కాబట్టి ఆత్మే భౌతిక ప్రకృతి సంపర్కం వల్ల మళ్ళీ రకరకాల దేహాలను పొందుతూ ఉంటుంది. ఈ విషయాలు ఎవరైతే చూడగలుగుతారో వాళ్ళకి ఆధ్యాత్మిక దృష్టి వస్తుంది. ఈ రకంగా మనిషి, మృగము, పెద్ద చిన్న ఇలాంటి భేదభావాలన్నిటి నుంచి బయటపడి చైతన్యాన్ని శుద్ధపరచుకున్నవాడు తన ఆధ్యాత్మిక వ్యక్తిత్వంలో కృష్ణ భక్తి భావనను పెంచుకోగలుగుతాడు. అలాంటి భక్తుడు ఏ విధంగా సర్వాన్ని చూస్తాడో తర్వాత శ్లోకంలో చూస్తాం. అనాదిత్వాన్ నిర్గుణత్వాత్ పరమాత్మాయ వ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే. నిత్య దృష్టి కలిగిన వారు అవ్యయమైన ఆత్మను దివ్యమైనది గాను, నిత్యమైనది గాను, త్రిగుణాతీతమైనది గాను దర్శించు. అర్జున, అలాంటి ఆత్మ దేహంతో సంపర్కించుకున్నా కూడా మనరింపదు మరియు బద్ధం కాదు అని చెప్తుంది. సో నిత్యమైన దృష్టి ఉన్న వాళ్ళు అవ్యయమైన ఆత్మను దివ్యమైనదని, నిత్యమైనదని, త్రిగుణాతీతమైనదని దర్శిస్తారు. దాని యొక్క దివ్యత్వాన్ని వాళ్ళు అర్థం చేసుకుంటారు, నాశనం లేని ఆత్మ యొక్క దివ్యత్వాన్ని. కాబట్టి అర్జున, అలాంటి ఆత్మ దేహంతో కలిసి ఉన్నా కూడా కర్మను అనురింపదు, బద్ధం కాదు. ఎలాంటి ఆత్మ? ఎవరైతే అలా అర్థం చేసుకుంటారో ఆత్మ దివ్యమైనది, నిత్యమైనది, ఈ గుణాలకు అతీతమైనది,
అని మాటలతో కాదు అర్థం చేసుకోవడం, ఎక్స్పీరియన్స్తో వాళ్ళు ఆ రకంగా ఉండగలుగుతారు. వాళ్ళు దేహంతో ఉన్నా కూడా, వాళ్ళు ఏదైనా పనులు చేస్తున్నా కూడా వాళ్ళకి బద్ధత్వం అనేది అంటదు. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. అంటే సర్వత్రా వ్యాపించి ఉన్నా కూడా సూక్ష్మంగా ఉన్న కారణంగా, అంటే కనిపించకుండా ఉన్న కారణంగా ఆకాశం దేనితోనూ కలవదు, అంతే కదా. ఆకాశం అంతటా ఉంది కానీ కంటికి కనిపించదు. సో అలాగే ఈ బ్రహ్మభావంలో నిలిచిన ఆత్మ దేహంలో ఉన్నా కూడా దేహంతో కలవదు. సో ఎవరైతే ఈ బ్రహ్మభావంలో ఉంటారో వాళ్ళ ఆత్మ దేహంలో ఉన్నా దేహంతో దానికి సంబంధం లేదు అని చెప్తున్నారు. సో ఇక్కడ పై శ్లోకంలో ఇందాక నిత్య దృష్టి ఉన్న వాళ్ళు ఈ అవ్యయమైన ఆత్మ దివ్యమైనది, నిత్యమైనది, త్రిగుణాతీతమైనదని దర్శిస్తారు అంటున్నారు కదా. అలాంటి ఆత్మతో ఉన్న వాళ్ళు కర్మను కలిగి దేహంతో వాళ్ళ కాంటాక్ట్ ఉన్నా కూడా వాళ్ళు కర్మను అనురింపరు, వాళ్ళు బద్ధులు కాదు ఏ పని చేసినా అని చెప్పారు. సో ఇక్కడ భాషలో కూడా అందుకే దేహం పుడుతున్నంత వల్ల జీవుడు పుడుతున్నట్లు మనకు అనిపిస్తూ ఉంటుంది. దేహం పుడితే జీవుడు పుట్టాడు అనుకుంటాం, కానీ నిజానికి జీవుడు నిత్యమైన వాడు, దేహం ఉన్నా లేకపోయినా ఉంటున్నాడు ఆత్మ. కాబట్టి జన్మ లేదు దానికి ఆత్మకు, దేహంలో ఉన్నా కూడా అతను అలాగే దివ్యుడు మరియు నిత్యుడు. కాబట్టి నశింపు లేనివాడు, స్వభావరీత్యా ఎలాంటి వాడు, సచ్చిత్తానందము, ఆనందపూర్ణుడు. భౌతిక కర్మలయందు అతడు నిమగ్నుడు కానందున దేహ సంపర్కంతో అనరించే కర్మలేవి కూడా అతనిని బంధించవు. సో ఈ నెక్స్ట్ శ్లోకంలో అంతటా వ్యాపించి ఉన్న సూక్ష్మంగా ఉన్న కారణం వల్ల మనకు ఆకాశం దేనితోనూ కలవనట్లుగా కనిపిస్తుంది. అదే రకంగా ఈ బ్రహ్మభావంలో ఉన్న వ్యక్తి ఆత్మ దేహంలో ఉన్నా కూడా అది దేహంతో ఏ కాంటాక్ట్ లోనూ ఉండదు అని చెప్తున్నారు. ఇప్పుడు గాలి ఉన్నదనుకోండి, అది నీటిలో కానీ బురదలో కానీ దేనిలో ప్రవేశించినా దేనితోనూ కలవదు గాలి. మరి అన్నిట్లోనూ ఈ ఆక్సిజన్ అవి ఉంటూ ఉంటాయి, కానీ అది దేనితోనూ కలవదు. అలాగే జీవుడు కూడా తన సూక్ష్మత్వ కారణంగా అంటే ఆత్మ అన్ని దేహాల్లో ఉన్నా కూడా వాటికి పరుడై ఉంటాడు. అందుకే ఆత్మను సాక్షిభూతం, ఈ భౌతిక త్రిగుణాలకు అతీతమైన స్వభావమే ఆత్మ కూడా ఉన్నది. యథా ప్రకాశయత్యేక కృత్స్నం లోకమిమం రవిః క్షేత్రం క్షేత్రే తథా కృత్స్నం ప్రకాశయతి భారత. సో భరతవంశీయుడు ఒక్కడే అయినా సరే సూర్యుడు లోకాన్నంతా ఎలా ప్రకాశింపజేస్తున్నాడు, అలాగే ఈ దేహంలో ఆత్మ సమస్త దేహాన్ని చైతన్యంతో ప్రకాశింపజేస్తుంది అని చెప్తున్నారు. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. ఈ క్షేత్ర క్షేత్రజ్ఞుల యొక్క జ్ఞానం అంటే ఈ రెండింటికి తేడా ఏమిటో జ్ఞాన దృష్టితో దర్శించి ప్రకృతి బంధం నుంచి మోక్షాన్ని తెచ్చుకునే విధానం ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు పరమగతిని పొందుతారు అని చెప్తున్నారు. సో క్షేత్రజ్ఞుల జ్ఞానం ఎవరైతే ఈ డిఫరెన్స్ తెలుసుకుని, ఇది ఫైనల్ గమ్యం అన్నమాట. భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. సో దేహాన్ని తెలిసిన క్షేత్రజ్ఞుడికి ఉన్న భేదం ఏమిటో జ్ఞాన చక్షులతో గమనించి భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతి ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు పరమ పదాన్ని భగవంతుడిని చేరుకుంటారు. ఇక్కడ ఇతను కంప్యూటర్ చూస్తున్నారు, మనం కూడా చూస్తాం స్క్రీన్ సినిమా. అయితే జ్ఞాని ఈ మెకానిక్, ఈ కంప్యూటర్ ప్రోగ్రామ్ చేసేవాడు ఈ బొమ్మ ఎలా కదులుతుంది, లోపల పనిచేస్తుంది, ఎలా పనిచేయబట్టి ఈ బొమ్మ వస్తుంది అన్నది అతనికి తెలుసు. అలాగే జ్ఞాన నేత్రాలతో ఈ పై శరీరం ఏంటి, దీనిలో ఉన్న ఆత్మ ఏంటి, ఇదంతా టెంపరీ శరీరము, ఆత్మ ఎప్పుడు నిత్యమైనది అని ఎవరైతే తెలుసుకుని ఈ రాగ ద్వేషాలకు భౌతిక బంధాలకు అతీతంగా వెళ్ళగలుగుతారో త్రిగుణాలకు,
వాళ్ళు పరమపదాన్ని చేరుకుంటారు అని చెప్తున్నారు. భాష్యంలో కూడా అందుకే దేహము, దేహ యజమాని అయిన ఆత్మ, పరమాత్మ అనే 3 అంశాలు, వీటి మధ్య భేదం మనిషి తప్పకుండా తెలుసుకోవాలి. అలకటమే ఈ 13th చాప్టర్ యొక్క సారాంశం. ఇందులో 8 శ్లోకాల నుంచి 12వ శ్లోకం వరకు మోక్ష విధానాన్ని చెప్పబడింది. అది ప్రతి ఒక్కళ్ళు కూడా గుర్తించాలి, అప్పుడు పొందగలరు అని చెప్తున్నారు. 8 to 12 ఏంటో ఒకసారి మళ్ళీ చూద్దాం. అది మోక్ష విధానం చెప్పాడు కాబట్టి అదేంటో ఇంకొకసారి చూద్దాము. 8 నుంచి 12 వరకు మనకేం చెప్పారు? వినమ్రత, గర్వరాహిత్యం, అహింస, సరళత్వం, ప్రామాణిక గురువును ఆశ్రయించడం, శుచిత్వం, స్థిరత్వం, ఆత్మనిగ్రహం, ఇంద్రియార్థాలను పరిత్యజించడం, మిథ్యా అహంకారం లేకుండా ఉండటం, జన్మ మృత్యు జర దోష వ్యాధుల దోషాన్ని గుర్తించడం, అనాసక్తి అంటే అది ఇది కావాలని ఇది, ఇవన్నీ కూడా పుత్ర కళత్ర గృహాదుల బంధాల నుంచి విముక్తి, సుఖ దుఃఖ సమయాల్లో సమభావం, భగవంతుడి మీద భక్తి, ఏకాంతవాస కోరిక, అనవసరంగా వాళ్ళతో వీళ్ళతో కబుర్లు చెప్పాలి, ఈ భౌతిక సంబంధ విషయాల మీద నుంచి వైదొలగడం, సామాన్య జనుల సహవాసంలో అనాసక్తి, ఆధ్యాత్మిక జ్ఞానం ప్రాముఖ్యతను అంగీకరించడం, పరతత్వం యొక్క తాత్వికాన్వేషణ అనేది జ్ఞానం అని నేను ప్రకటిస్తున్నాను. వీటికి అన్యమైనది ఏదైనా సరే అజ్ఞానమే అని చెప్పారు. సో అది చాలా ఇంపార్టెంట్ అని ఆ 8 to 12 ఇది ఫాలో అయిన వాళ్ళు భగవంతుణ్ణి పొందొచ్చు అని మనకి చివరిలో కూడా చెప్తున్నారు. 8 నుంచి 12వ శ్లోకం అది మనం ఇప్పుడు చూసింది. అది ఎవరైతే ఆ మోక్ష విధానాన్ని గుర్తించాలి, అప్పుడు పరమగతిని పొందుతారు. కాబట్టి శ్రద్ధ ఉన్న మనిషి ముందు సజ్జన సాంగత్యాన్ని పొంది భగవంతుని గురించి శ్రవణం చేసి తద్వారా క్రమంగా ఆత్మ వికాసాన్ని పొందొచ్చు. మనిషి గురువును స్వీకరిస్తే ఆత్మ అనాత్మల మధ్య వ్యత్యాసం తెలుస్తుంది. దానంతటదే ఆధ్యాత్మిక అనుభూతికి సోపానం అవుతుంది అని చెప్తున్నారు. సో ఈ భౌతిక భావం నుంచి విముక్తులు కావాలని శిష్యులకు ఆధ్యాత్మిక గురువు తన ఉపదేశాల ద్వారా బోధిస్తూ ఉంటాడు. ఉదాహరణకు ఇక్కడ భగవద్గీతలో భగవంతుడు అర్జునుడిని అతని భౌతిక భావాల నుంచి విముక్తుడు అవ్వు అని ఉపదేశిస్తున్నట్టు మనం చూస్తున్నాం. ఈ దేహం భౌతిక పదార్థము ఈ 24 తత్వాలచే విశ్లేషణమై ఉన్నది అని ఎవరైనా గ్రహించవచ్చు. ఈ దేహము స్థూల వ్యక్తీకరణం కాగా మనస్సు దాని ప్రభావం సూక్ష్మ వ్యక్తి. చెప్పుకున్నాం కదా, స్థూల శరీరం, సూక్ష్మ శరీరం. ఈ రెండిటికి మధ్య ఉన్న అంతఃప్రక్రియలే జీవన లక్షణాలు. వీటికి పైన ఉన్నది ఆత్మ. ఈ ఆత్మతో పాటు పరమాత్మ కూడా ఉన్నారు. అంటే ఆత్మ పరమాత్మ కూడా మనలో ఉన్నారు అన్నది తెలుసుకున్నాము. ఈ 24 అంశాలు సంయోగం చేతనే ఈ భౌతిక జగత్తంతా నడుస్తుంది. ఈ భౌతిక జగత్తులో ఈ విధమైన ఆత్మ, ఈ 24 తత్వాలు, ఈ కలయికని ఎవరైతే చూస్తూ భగవంతుడి యొక్క నిజ స్థితిని దర్శించేవాడు ఆధ్యాత్మిక జగత్తుకు చేరటానికి అర్హత సంపాదించగలడు అని చెప్తున్నారు. ఈ విషయాలన్నీ కూడా ఆత్మానుభవం కోసమే ఉద్దేశింపబడి ఉన్నాయి. కాబట్టి గురువు సహాయంతో ఈ ఆధ్యాత్మిక విషయాలను మనిషి సంపూర్ణంగా అవగాహన చేసుకోవాలి అని చెప్తూ ఈ ప్రకృతి పురుషుడు చైతన్యము క్షేత్రజ్ఞ యోగం అనే 13వ అధ్యాయం ఇంతటితో సమాప్తము. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో